안녕하세요, 마니아입니다. 오늘은 9월 유튜브 이벤트 명분으로 진행을 했던 싸게 사고 카페 가입자 이벤트 당첨자를 추첨하도록 하겠습니다. 이벤트 영상에서도 이야기를 했듯이 카페 가입 후 등업, 카페 홈 추가, 스크린샷을 올리고 유튜브 댓글에 카페 닉네임을 올린 분들에 한해서 지급을 하는 겁니다. 일단 유튜브 댓글을 통해서 당첨자 23명을 뽑을 예정이고요. 카페 닉네임 불일치, 인증샷이 없는 분들은 당첨이 되어도 상품을 지급받을 수 없다는 거 참고해 주셨으면 합니다. 유튜브 댓글을 통해 23명의 당첨자를 뽑도록 하겠습니다. 무편집으로 뽑고 영상 길이에 따라 2~3배 정도의 속도 조절을 할 수 있습니다. 빠르게 추첨하도록 하겠습니다. 그리고 정확하게 닉네임이 나오지 않을 수 있기 때문에 다시 한번 영상 댓글을 보고 닉네임 확인을 하도록 하겠습니다. 공정하게 당첨자를 뽑아야 하니까요. 중복 댓글 작성한 분들은 당첨자에서 제외하도록 하겠습니다. 가장 먼저 아이폰 7 미사용 정상 해지 폰 1명 추첨하겠습니다. 갤럭시 A4 및 미사용 정상 해지 폰 1명 추첨하겠습니다. BTS 미키마우스 에디션 투명 가방 1명 추첨하겠습니다. 갤럭시 폴드 삼성 정품 차량용 거치대 1명 추첨하겠습니다. Z 플립 3 디즈니 쇼파 무선 충전기 미키 에디션 1명 추첨하겠습니다. 트로이카 볼펜 4명 추첨하겠습니다. A30 무선 스피커 4명 추첨하겠습니다. 마지막으로 스타벅스 정품 링 10명 추첨하겠습니다. 중복입니다. 다시 뽑도록 하겠습니다. 중복입니다. 다시 뽑도록 하겠습니다. 중복입니다. 다시 뽑도록 하겠습니다. 당첨되신 분들 모두 축하드리고요. 당첨된 분들은 싸게 사고 카페 이벤트 공지란에 게시글을 올려놓도록 하겠습니다. 만약 카페 가입이나 인증이 없다면 당첨 무효 처리되고요. 다음 이벤트 상품으로 이열이 된다는 거 참고해 주시기 바랍니다. 당첨자분들은 싸게 사고 카페 공지
꼭 확인해 주시고요. 당첨자는 10월 8일까지 게시글에 댓글 남겨주셔야 개별 쪽지 발송해 드립니다. 8일까지입니다. 이후 댓글을 남기신 분들은 무효 처리된다는 거, 우겨도 지급을 해주지 않는다는 거 다시 한번 알려드립니다. 다음 이벤트는 폰 찍자 카페, 싸게 사고 카페, 폰 사자 카페 가입 이벤트입니다. 미리 알려드리니까요. 가입하지 않은 분들은 빠르게 가입을 하셨으면 합니다. 오늘 영상은 여기까지입니다. 다음 영상 때 뵙도록 하겠습니다. 안녕!